ސޯޝަލް މީޑިއާގަ ވެސް މި ކެމްޕޭން ކުރުމަކީ އެއްގޮތަކަށް ވެސް ހުއްދަ ކުރެވޭ ކަމެއް ނޫން. މި ދެންނެވީ އެއްވެސް މީޑިއާއެއްގަ ކެމްޕޭނެއް ކުރުމަކީ ހުއްދަ ކުރެވޭ ކަމެއް ނޫން. ތިޔަ ފެނިވަޑައިގަންނަވަނީ 7 ސެޕްޓެމްބަރު 2013 ވަނަ ދުވަހު ވޯޓްލުމުގެ ކަންތައްތައް ކުރިއަށްދިޔައިރު ސޯޝަލް މީޑިއާގަ ކެމްޕޭން ކޮށްފަވާ މަންޒަރުތައް. އަދިވެސް ބުނަންވީ ވޯޓް ސައްހައޭތޯ؟ ސޯޝަލް މީޑިއާގަ ވެސް މި ކެމްޕޭން ކުރުމަކީ އެއްގޮތަކަށް ވެސް ހުއްދަ ކުރެވޭ ކަމެއް ނޫން.